బట్టలు పోతూనే ఉండాలా అంటే నేను ఇదే చెప్తున్నాను. డెఫినెట్ గా నేను గల్లా పట్టుకొని నేను గుద్దినప్పుడు డెఫినెట్ గా నువ్వు నన్ను పట్టుకొని కొట్టరా, నేను పట్టుకొని కొట్టరా? అది ఆత్మరక్షణ అంటారు. లేదు మార్పు అని కాదు, చట్టంలోనే ఉంది. నేనే పోతున్నా అన్నప్పుడు నా ఆత్మరక్షణ లేననుకున్నప్పుడు చట్టం ఏం చెప్పింది, నువ్వు చేసుకుంటూ పోతావు. కేసీఆర్ గారు లంచం తీసుకుంటే చెప్పుతో కొట్టమన్నారు, కానీ ప్రాణాలు తీయమన్నారు. ఎంతమంది ప్రభుత్వాలు ఇవాళ ఎన్ని లక్షల కోట్లు అప్పయ్యాయండి? ఎక్కడి వరకు ఎన్ని ప్రాజెక్టులు అయ్యాయి? మిషన్ కాకతీయ ఏది, మిషన్ భగీరథ ఏది, మిషన్ ఏది నల్లా చెరువులు ఏవి, దాని తర్వాత డబుల్ బెడ్రూమ్లు ఎటుపోయాయండి? ఇవన్నీ వేల కోట్లు ఎక్కడికి పోతున్నాయి? ఇవాళ ఫ్లైఓవర్లు అని చెప్పి మొత్తం తీయండి. ఇదంతా ఇవాళ ఒక సామాన్య ప్రజానికం ఇవాళ ఏదో ఒక చిన్న ఇన్సిడెంట్ చెప్పుడుతోనే కెమెరాలన్నీ వచ్చేస్తాయి, మైకులన్నీ వచ్చేస్తాయి. ఇవాళ ఏం జరిగిందంటే 2 రోజులు కాగానే కేల్కతం లాల్ బాడే లంబేతురా ఘర్ మీద ఎక్కువ ఒట్టి బుర్ర బేల్ బాటన్ హెప్పీ కటింగ్, ఇదంతా గిట్నే ఉంటుంది, ఏముండదు. నేను ఒకటే చెప్తున్నాను, ఇది మళ్ళా పోతుంది, మళ్ళా అయింది. ఇవాళ పాపం నేనే ఫైనల్గా ఒకటే చెప్తున్నాను, ప్రభుత్వాలది తప్పు ఉంది, రెవెన్యూ ఆఫీసర్లది తప్పు ఉన్నది, వ్యవస్థది కూడా తప్పు ఉంది, ప్రజలది కూడా తప్పు ఉంది. వీడు లంచాలు ఇస్తాడు, వాడు లంచాలు తీసుకుంటాడు, ప్రభుత్వాలది కూడా ఇంత ఉన్నాయి. ప్రభుత్వాలది ఒత్తిడి ఉంటుందండి. ఒక ఎమ్మెల్యేకి ఏం పని అండి అక్కడ? ఇవాళ 9 గుంటల భూమి ఏ విధంగా పోయిందండి? అరే వీళ్ళందరూ తీయండి అబ్బా. నేను ఏమంటున్నానంటే చిన్న చిన్న ఎవరిది ఉద్యోగస్తుల పైన మీరు ఏసీబీ రైడింగ్లు అని చెప్తారు. ఒక్కొక్కరిని దొరకబట్టి ఇదే ప్రభుత్వాన్ని కానీ సరైన మీరు పని చేస్తుంటే ప్రతి ఒక్క ప్రభుత్వాధికారితో కాదు, ఉన్న ఎమ్మెల్యేలు 119 ఎమ్మెల్యేలను పాత ఎమ్మెల్యేలతో పాటు ఇప్పుడున్న మంత్రులు వీళ్ళందరూ చిట్టా తీయండి, వీళ్ళ ఆఫీసర్ది ఒక్కొక్కరిని చిట్టా తీయండి, ఎటుపోద్ది? ఇవాళ ఉన్న స్కూళ్ళన్నీ మూతపడిపోతున్నాయి. బంగారు తెలంగాణ కాదు ఇది, బొగ్గుల తెలంగాణ కూడా లేదు చెప్తున్నాగా. ఇవాళ తెలంగాణ గురించి బలిదానాలు ఇచ్చుకొని మరీ తెలంగాణ చేసిండ్రండి. ఇవాళ ఉద్యోగాలు కాపాడుకోవడానికి కూడా బలిదానాలు చేసుకోవాలా? ఇవాళ 18 బలిదానాలు కాలే ఆర్టీసీ వాళ్ళవి. ఇవాళ బేసికలీ ఇక్కడ ఏం జరిగింది? నీళ్లు నిధులు ఉద్యోగాల గురించి జరిగినాయి. కనీసం ఉద్యోగాలు ఎవరు అయ్యా 1,00,000 ఉద్యోగాలు అన్నాడు. ఇవాళ ఉద్యోగాలు కాపాడుకోవడానికి ఇవాళ బలిదానాలు జరుగుతున్నాయి. ఇవాళ నువ్వు తాత్కాలిక ఆర్టీసీ కండక్టర్లు అని చెప్పి డ్రైవర్లు అని చెప్పి వాడు ఎంతమందిని గుద్ది చంపిండు తెలుసా? ఎన్ని గొర్రెలను మేకలను మనుషులను ఎన్ని యాక్సిడెంట్లు అవుతున్నాయి తెలుసా? వ్యవస్థను ఎటు తీసుకుపోతున్నావు? ఇవాళ ఎటువంటి వ్యవస్థ అవుతున్నాయి? దోపిడి దొంగలు రాజ్యం రాకపోతే ఇంకేమైతే చెప్పు. ఇవాళ ఒక సామాన్యునికి అల్టిమేట్గా నేను చివరిగా ఒకటి చెప్తున్నాను, సామాన్యునికి అన్యాయం జరిగినప్పుడు, వాని చేతిలో అధికారం లేనప్పుడు, వాడే పోతను అనుకున్న సమయంలో వాడు ఏదైనా చేస్తాడండి పక్కా. హలో, మిమ్మల్ని ఫిలిం సెలబ్రిటీస్ రియల్ స్టోరీస్ ఏంటో తెలుసుకోవాలనుందా? లేటెస్ట్ గా రిలీజ్ అయ్యే మూవీ రివ్యూస్ నేను చెప్తే వినాలనుందా? ఇంకెందుకు ఆలస్యం, యోయో టీవీని సబ్స్క్రైబ్ చేసుకోండి.